బెల్ ఐకాన్ నొక్కండి మా లేటెస్ట్ వీడియోలు ముందుగా చూడడానికి. హలో ఫ్రెండ్స్, ఈ వీడియోలో ప్రీతి ఐకానిక్ వెట్ గ్రైండర్ అన్బాక్సింగ్ చేయబోతున్నాను. ఐకానిక్ వెట్ గ్రైండర్ 2 కలర్స్ అవైలబుల్ ఉన్నాయి. ఐకానిక్ వచ్చేసి పింక్ కలర్ లో అండ్ అస్త్రా వచ్చేసి బ్లూ కలర్ లో ఉంటుంది. అస్త్రాకు ఐకానిక్ కి డిఫరెన్స్ ఏంటి అంటే ఐకానిక్ బయో డైరెక్షనల్ లో తిరుగుతుంది, అస్త్రా బయో డైరెక్షన్ లో తిరగదు. ప్రీతి ఐకానిక్ వచ్చేసి 2 లీటర్స్ కెపాసిటీ ఉంది. దీనికి 5 ఇయర్స్ మోటార్ వారంటీ ప్లస్ 2 ఇయర్స్ ప్రొడక్ట్ గ్యారంటీ అండ్ సర్వీస్ వచ్చేసి లైఫ్ లాంగ్ ఉంటుంది. అంటే ఏదైనా పార్ట్ పోతే స్పేర్ పార్ట్ కి మాత్రమే మనం పే చేయాలి. దీని బరువు సుమారుగా 12 kgs ఉంటుంది. ఇందులో ఐటమ్స్ వచ్చేసి 150 వాట్ మోటార్ ఉంది, 2 లీటర్స్ డ్రమ్ ఉంది, రోలర్ స్టోన్ ఉంది, ట్రాన్స్పరెంట్ లిడ్ ఉంది అండ్ ఆటా నీడర్ కూడా ఉంది. అంటే చపాతీ చేసుకోవడానికి స్పాచులా అండ్ DFU. ఓకే ఫ్రెండ్స్, ఇక ఎందుకు ఆలస్యం, అన్బాక్సింగ్ చేద్దాం. అన్నీ ఓపెన్ చేశాను. ఇందులో ఇది చపాతీ పిండి కలుపుకోవడానికి, ఇది స్పాచులా, ఇది ట్రాన్స్పరెంట్ లిడ్, ఇది మోటార్ అండ్ 2 లీటర్స్ డ్రమ్. ఫస్ట్ టైం గ్రైండర్ని యూజ్ చేసేటప్పుడు రోలర్ స్టోన్ రాతి కాబట్టి డస్ట్ ఉంటుంది, అలాగే డ్రమ్ కింద కూడా రాతి కాబట్టి మనం వాటిని ఉప్పుతో క్లీన్ చేసుకోవాలి. లావు ఉప్పుని గ్రైండర్లో వేసి మెత్తగా పౌడర్ అయ్యే వరకు గ్రైండ్ చేయాలి, లేదా ఆయిల్తో కూడా చేసుకోవచ్చు. ఆయిల్ అంటే ఎనీ ఆయిల్ 2 కప్పులు వేసి అరగంట గ్రైండ్ చేసుకోవాలి. ఆ తర్వాత డిష్ వాష్తో కానీ లేదా సోప్తో కానీ క్లీన్ చేసుకోవాలి. ఇంకా గ్రైండర్ని యూజ్ చేసుకోవచ్చు. ఈ ప్రీతి గ్రైండర్ ప్రైస్ వచ్చేసి 7000 రూపీస్. ఫస్ట్ ప్లగ్ని పెట్టి గ్రైండర్ స్విచ్ ఆన్ చేసి రోలర్ స్టోన్ తిరుగుతున్నప్పుడు బియ్యం కానీ పప్పు కానీ అందులో వేసుకొని గ్రైండ్ చేసుకోవాలి. ఈ డ్రమ్ ఫస్ట్ 3 minutes వచ్చేసి క్లాక్ వైజ్లో తిరుగుతుంది, ఆగి దాని తర్వాత మళ్ళీ యాంటీ క్లాక్ వైజ్గా తిరుగుతుంది. దీనివల్ల క్విక్గా గ్రైండ్ అవుతుంది.
కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.